안녕하세요. 저희는 지금 의사 선생님을 만나러 가고 있습니다. 이번 주가 말이 출산주인데 아기가 이번 주에 나올지 한번 지켜보겠습니다. 오늘 의사 선생님을 만나가지고 마리가 그 병가 냈던 거에 대해서 서류를 제출할 게 있어가지고 그 서류를 받으러 가고 있습니다. 선생님을 뵙고서는 집 근처에 있는 카페에 아침을 먹으러 왔습니다. 드디어 서류는 다 처리가 되었고요. 이제는 아기가 나올 때만을 기다리면 됩니다. 이번 주가 임신 39주차여가지고 이번 주가 예정일인데 아직까지는 마리가 그렇게 크게 진통을 느끼지 않는 것 같아요. 오늘부로 예정일은 3일이 지났는데요. 드디어 마리가 새벽부터 2시간 가까이 진통을 느껴가지고 지금 병원에 전화하는 중입니다. 저희는 병원에 도착했습니다. 저희는 이제 병원에 도착해가지고 방을 하나 지정받았습니다. 이제 마리가 조금 안정을 취한 다음에 다른 산파분이 오셔가지고 마리의 진행 현황을 확인하고 만약에 아직까지는 괜찮으면 집으로 돌아가야 됩니다. 병원에 온 뒤 3시간이 지났습니다. 이제 9시쯤에 의사 선생님이 오셔서 마리의 상태를 확인하기 전에 아침밥을 받았습니다. 간단한 달걀이랑 빵이랑 채소를 이렇게 줬습니다. 아침, 점심, 저녁은 마리는 공짜고요. 저는 돈을 지불해서 먹어야 돼요. 저희는 지금 병원에 다시 왔습니다. 어제 새벽에 병원에 왔었는데 병원에서 한 5시간 있다가 의사 선생님을 뵀는데 의사 선생님께서 아직은 때가 아니라고 해가지고 집으로 돌아가서 좀 기다리다가 오늘 자정에 말의 양수가 터져가지고 지금 병원으로 다시 왔습니다. 마이가 진통으로 너무 고통스러워해가지고 웃음가스에 힘을 빌려가지고 조금 쉴 수 있었으면 좋겠습니다. Okay. Just tell us. So, Yeah. yes. Yes. Congratulations. Thank you. Very good job, boy. Ush. 드디어 긴 여정이 끝났습니다. 출산을 하고 나서 여기 병원에서 이렇게 빵이랑 치즈랑 쿠키랑 커피, 바나나, 스웨덴 쿠키가 달린 것을 줬고요. 마리는 거의 1시간 반 동안